พี่น้อง ผู้ใหญ่บ้านฟินแลนด์โพสต์อาณาจักรโตเกียว ป๊าด เฮือนซานบ้านบ่อน มาหลังใหญ่แท้พี่น้อง อาณาจักรมาใหญ่คักแท้ อุ้ย เทิงบ้านพักศิลปิน เทิงบ้านพักเจ้าของ บ่แม่นบ้านเด้อ ปราสาทเด้อนี่ แล้วก็โพสต์ว่าโตเกียวมิวสิกฝันที่กำลังเป็นจริง 1 ปีกับการทุ่มเท พะนะวะ อู้ โถ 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 เป็นอาณาจักรอีหลีพี่น้อง อาณาจักรโตเกียวมิวสิก ตอนแรกคือสิแม่น ข้างหลังนั่นสิแม่นบ้าน อันศิลปินก็บ่จักเนาะ เพราะว่าในฮั้วเดียวกันนี่มีบ้านศิลปิน มีห้องสตูดิโอ มีหม่องซ้อมเพลง มีหม่องเฮือนซานบ้านช่อง อะไรทำไม อู้ สร้างหลายล้านพี่น้องเอ๋ย มันเป็นหลักร้อยล้านพุ้นละ ข้อยว่านั่นน่ะ บัดนี้มาถ่ายอีกรูปหนึ่ง นั่งย่อๆ ดมยาดมอยู่ข้างหลังเป็นปราสาท บ่แม่นบ้านดอกเด้อ ข้อยเอิ้นว่าปราสาทพี่น้องเอ๋ย วันนี้มาตรวจงานก่อสร้าง เห็นบิลต่างๆ ก็เลยควักหายาดมจากกระเป๋า ยาดมฟินแฮง ขึ้นมาดม ปรากฏว่ามีแฮงหาเงินต่อ เว้าแล้วก็ป้ายว่าซั่นว่า ยาดมล็อตใหม่เปิดขายแล้ววันนี้ โฆษณายาดมพร้อม ให้เบิ่งบ้านพร้อม ป๊าด ปราสาทราชวังพี่น้องเอ๋ย เศรษฐีน้อยร้อยล้านเนาะ อายุหวังแต่ 25 ปีติ ป๊าด เขาเจ้ามาเก่งแท้วะ เขาเจ้ามาหาเงินได้เงินดีแท้วะ ป๊าด ชื่นชม ชื่นชมกับการเฉลียวฉลาด การหาเงินหาคำของลาวพี่น้อง บ่ว่าสิเป็นการศิลปิน บ่ว่าสิเป็นอินฟู บ่ว่าสิเป็น CEO เป็นพ่อค้าอะไร ทำไมเฮ็ดอันใดก็ฮุ่งเฮืองเหลืองเหลี่ยมเบิดเนาะ โอ้ย จั่งซี้ล่ะ บัดบ่เป็นอันใดบ่เป็นตาได้ก็ได้ อันใดบ่เป็นตาหมานก็หมาน โชคเข้าข้างเพิ่น บุญพาวาสนานำส่ง ชาติก่อนเพิ่นเฮ็ดไว้หลายบ่ ชาตินี้ก็เลยสนุกกอบสนุกโกยพี่น้องเอ๋ย อุ้ย เห็นเฮือนเห็นซานกัน อุ้ย อ่อนซ้อนให้พี่น้อง สร้างบ่สิแล้วแล้ว ข้อยเห็นตั้งแต่ตอนยกเสาเอกเสาโทพุ้นน่ะ โดยตอนไปยกเสาเอกเสาโท ข้อยสิเว้าเกร็ดความรู้ให้ฟัง ความรู้อีสานบ้านเฮา บัดยามไปยกเสาเอกเสาโท เขาเจ้าก็มีความเว้าเด้ เอาไซไปวัดใส่ สิมัดใส่หม่องใดหม่องใดนี่น่ะ เอาไซไปแทกแม่นบ่ หม่องกกเขาลายบ่ บ่ เอาหม่องปลายเขาย่องบ่ บ่ เอาหม่องค้องเก้ากำบ่ บ่ เอาหม่องคำเก้าปุ่มบ่ บ่ ก็สิมีผู้ถามผู้ตอบ เอาหม่องอยู่ซุ่มกินเย็นบ่ เอา เอาหม่องนี่บ่ ละ แล้วก็จัดการมัดไซใส่เสา แล้วก็โยกขึ้นซั่นตั๊วเนาะ อันใดดีเพิ่นก็ว่าไปละเนาะพี่น้อง ผู้ข้ามาขอก่อสร้างนพฮาตเฮือนหิน ฝูงนาโคอย่าสู่เที่ยวทางนี้ บ่ให้นาโคเที่ยว บ่ได้ว่าปลุกบ้านตันทางพญานาคพี่น้องเอ๋ย ผู้ข้ามาขอก่อสร้างนพฮาตเฮือนหิน ขอให้คนอยู่เฮือนอยู่เย็นอย่ามีฮ้อน ผู้ข้ามาขอก่อสร้างนพฮาตเฮือนหิน ขอให้เตโซภายผาบมันทั้งค่าย ว่า บัดยามสิก่อสร้างก็ได้พี่น้องเอ๋ย เชิญนาโคไป แล้วก็เชิญแม่ธรณีออกพร้อมตั๊ว เอาขันห้ามาอัญเชิญแม่ธรณี สิบ่ได้ว่าปลุกเฮือนปลุกซานกวมแม่ธรณี ต้องเชิญเพิ่นออกก่อน ปลงขันห้าเพิ่นซั่นตั๊วเนาะ สาธุเด้อ ธรณีเจ้าผู้ผมยาวลากสนองสถิตแห่งห้องในพื้นมนุษย์สา มื้อนี้ฝูงผู้ข้ามาขอกล่าวอัญเชิญ บ่ได้ล่วงเกินพ่อเมตสิเฮ็ดนำของเขา จั่งได้เอาขันห้ามาขอขมาแม่ผู้ค้ำบุญหนุนส่ง หวังดำรงอยู่นี่มาขอส้นเพิ่งเย็น ความจำเป็นจะมาขอหยับขอย้าย บ่แม่นขวมบ่แม่นก่ายมาว่อนไหว้บอกกล่าว ขอธรณีแก่นเขา เอาว่อนเว้าให้ฮับขันแน่ถอนตั๊วเนาะเฮ้ย แล้วก็หยุมขี้ดินใส่ขันห้านั่น แล้วก็เชิญเพิ่นไปไว้ขอกแค่แก่หัวซั่นตั๊ว หม่องเฮาสิบ่เหยียบบ่ย่ำพี่น้องเอ๋ย เชิญแม่ธรณีพี่น้อง บัดนี้ตอนขึ้นบ้านใหม่เนาะ เขาเจ้าอีสานบ้านเฮาก็สิแห่แหนแผ่นดาวไปเป็นขบวนเนาะ เขาเจ้าก็สิถาม มาแต่ทางใดเนาะ มีผู้ถามผู้ตอบ ผู้ตอบในขบวนแห่ก็ตอบติ โอ้ย มาแต่เมืองมันคำทองพู้นแหล้ว หวังสิมาปูนปองสร้างนำเฮือนหลังใหม่ หวังสิได้อยู่ส้นเฮือนเจ้าผู้ซุ่มเย็น ได้ยินว่าทั้งพี่พระเจ้าก่อแผ่นดิน พระอินทร์ก่อแม่น้ำ นางน้อยเมขลา ได้ยินว่าเพิ่นสร้างเคหะห้องเฮือนซานหลังใหม่ ก็เลยหวังอยากมาค้ำคูณเจ้านำเฮือนเจ้าให้ฮุ่งเฮือง ก็ว่าไปตั๊วเนาะ คันซุมเจ้าสิมาอยู่นำได้หยังมาแหน่ แหลูกทองมองลูกกว่ามาได้บ่ กบส่องฟ้าผ้าส่องดาวได้บ่ สร้อยแหวนแสนสิ่ง ของเข้าคำกำเข้าหน่วยเอามาบ่ มันก็สิถามกันไปพี่น้องเอ๋ย ผู้ตอบก็ตอบ พระพุทธก็เอามานำ พระธรรมก็เอามาพร้อม สังฆาเจ้านำปกกุมกระหม่อม อันใดดีเอามาเบิด ขะน้อยตั๊ว ว่าไปตั๊วเนาะ คันสิมาอยู่เฮือนหลังนี้ ฮู้บ่เฮือนหลังนี้ชื่อว่าจั่งใดแหน่ เสาต้นที่หนึ่งชื่อพรหมพิทักษ์ราม ต้นที่สองงามเมืองพรหม ต้นที่สามส้มนคร ต้นที่สี่ขวัญเมือง ต้นที่ห้าเมืองลาหุน ต้นที่หกขุนพระคลัง ต้นที่เจ็ดบั้งโพยไพร ต้นที่แปดไชยมงคล ต้นที่เก้าเก้าค้ำเก้าคูณ พุ้นแม่นเจ้าตั้ง ดั้งแม่นเจ้าต่อ ป่องลอแม่นางคำไหล หัวบันได ชื่อว่าท้าวบุญโฮง ขางตรง ชื่อว่าท้าวองอาจ แป้นกาด ชื่อว่าท้าวบุญเย็น ฝาเส้น ชื่อว่าท้าวสัตย์ซื่อ กะยัวคือ ชื่อว่าท้าวคำแข็ง ไม้ระแนง ชื่อว่าท้าวอรไมย อกไก่ ชื่อว่าท้าวบุญโฮม ปั้นลม ชื่อว่าท้าวบุญเฮียง เขียงไค ชื่อว่านางสำเฒ่า ก้อนเสา ชื่อว่านางบุญชู ผักตูหน้าทาง ชื่อว่าลมทอ ผู้มาเข้า ชื่อว่าท้าวบุญหนา หลังคา ชื่อว่าท้าวปกป้อง ยกขึ้นแล้วงามอ่องตอง ชื่อว่าท้าวมั่นขวัญยืน นอนกลางคืนก็อยู่ดีมีโชค นอนกลางวันโรคภัยอย่าให้เบียดเบียน นี่แหล้ว เฮียนพญาอินทร์พรหมตกแต่ง เฮียนพญาแถนแบ่งให้เป็นมูล ผู้ใดมากะค้ำคูณมูลมั่ง สร้างบ้างงัวควายอังเต็มถุน ข้าวเปียกปูนเต็มเล้า เข้ามาแล้วก็อยู่ซุ่มเย็นเย็น เคราะห์ก็บ่ให้เห็น เข็ญก็บ่ให้ใกล้ มีแต่ได้กับได้ มีแต่มีกับมี นี่แหล้วเฮียนเศรษฐี เงินคำเก้ากระปุ่ม เฮียนอยู่ซุ่มเย็นเย็น เป็นนำสินชะตาวาสนานำส่ง เจ้าต้องโล่งถงเงิน เจ้ากะใหญ่ เจ้าต้องลองทองคำอันล้ำค่า บุญหลายจังได้พ้อ บุญน้อยจังบ่เห็น สะตัว คำขึ้นบ้านใหม่ อุ้ย หลายกะด้อ ดีใจนำผู้ใหญ่บ้านฟินแลนด์ เว้าไปหลายเพิ่นสิเบื่อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ